ఇంటికి ఇల్లాలు ఎంత అవసరమో మన స్టిచ్చింగ్ మిషన్కి లైట్ అంతే అవసరం. హలో గాయస్, నేను మీ ఆదోని అమ్మాయి రాజీ. నేను నా స్టిచ్చింగ్ మిషన్తో స్టిచ్ చేయాలి అంటే లైట్ లేనందుకు నా కళ్ళకి చాలా స్ట్రెస్ అనిపిస్తుంది. అందులో వచ్చేసి నాకు సైట్ కూడా ఉంది. ఇంతకుముందు నా లైఫ్ ఇలా డల్గా ఉండే. మిషన్ మీద ఫ్యాబ్రిక్ మీద పడడం వల్ల కుట్టు పడుతుందో లేదో అన్నది కూడా అర్థమయ్యేది కాదు. ఈ లైట్కి ఒక మ్యాగ్నెట్, ఒక చిన్న వైర్ ఇచ్చినారు. వైర్ కనెక్ట్ చేసి స్విచ్ ఆన్ చేస్తే లైట్ అయితే పడుతుంది. దీనికి మ్యాగ్నెట్ ఉండడం వల్ల మిషన్ హెడ్కి మనం ఎక్కడైనా స్టిక్ చేసుకుని ఈజీగా మనకు నచ్చిన యాంగిల్లో రొటేట్ చేసుకోవడానికి ఫ్లెక్సిబుల్ నెక్ అయితే ఇచ్చినారు. గాయస్, నేను జస్ట్ 240 రూపీస్కి అయితే తీసుకునే ప్రోడక్ట్. ఈ ప్రోడక్ట్ లింక్ ఇక్కడ కింద ట్యాగ్ చేస్తా. లింక్ ఓపెన్ చేసి వెంటనే ఆర్డర్ పెట్టడం అస్సలు మర్చిపోకండి గాయస్. ఈగ మూవీలో సమంత మైక్రో ఆర్టిస్ట్ కదా, అలానే వుడ్ వర్క్ చేసే వాళ్ళు, స్టిచ్చింగ్ చేసే వాళ్ళకు ఈ రీల్ వెంటనే షేర్ చేసేయండి, లేకపోతే గిఫ్ట్ చేయండి. చాలా హ్యాపీగా ఫీల్ అవుతారు.